여러분, 윤지예요. 오늘은 비가 와가지고 바지락 칼국수를 준비를 했는데 비가 또 먹을 때 되니까 그쳐버렸네요. 오늘 비 와가지고 밭에도 못 나가가지고 오늘 이렇게 집에서 찍게 됐는데 와, 바다 냄새 진짜 좋아요. 오늘은 김치, 새김치 준비했는데 먹다가 또 이렇게 양념을 만들어 와가지고 좀 매콤하게 해가지고 먹어보도록 하겠습니다. 그럼 맛있게 잘 먹겠습니다. 와. 우와.
자, 여러분. 제가 바지락을 다 건져 먹은 이유가 양념 소스를 이제 좀 넣어서 먹으려고. 이게 김치소인데 넣어 먹으니까 너무 맛있더라고요. 좀 넣어보겠습니다. 제가 이거 국밥에도 막 넣어 먹고 그러거든요. 살짝 매콤하게 해서 먹어보겠습니다. 훨씬 맛있어. 여러분, 오늘 또 이렇게 맛있게 먹었는데 비 올 때 먹고 싶었는데 갑자기 날씨가 맑아져 버리네요. 이건 무슨 법칙이죠? 그래도 너무 맛있게 잘 먹었고 마무리로 딱 바나나까지 해주니까 최고네요. 근데 오늘 칼국수 면이 하나가 5, 6인분짜리라서 하나가 1kg였고 남은 하나가 2, 3인분이니까 한 500g 되는 것 같은데 물을 거의 4리터를 넣었거든요. 근데 물이 다 증발해가지고 와, 확실히 칼국수는 좀 많이 들어가는 것 같아요. 자, 여러분 오늘도 너무너무 맛있게 잘 먹었고 오늘도 시청해주셔서 감사합니다. 뿅! 다음 시간에 봐요. 다음 시간이래. 다음 영상에서 뵐게요. 안녕!
so. No, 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 no. I don't think so. No, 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 no. It's never, ever, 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 ever gonna happen. I don't think so. No, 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 no. I don't think so.